हरे राम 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 हरे कृष्ण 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 हरे राम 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 हरे कृष्ण कृष्ण हरे राम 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 हरे कृष्ण। जय राधा माधवा कुंज विहारी, जय राधा माधवा कुंज विहारी, गोपी जन वल्लभा गिरिवरदारी, गोपी जन वल्लभा गिरिवरदारी, यशोदनंदना व्रज जन रंजना, यशोदनंदना व्रज जन रंजना, यमुना तीरा वनचारी, यमुना तीरा वनचारी, जय राधा माधवा कुंज विहारी। हरे कृष्ण। ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय, ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं, देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया, भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో మనము ఈ శ్రీమద్ భాగవతం క్లాస్లో 3వ స్కందము అయినటువంటి అందులో 17వ అధ్యాయము 17వ అధ్యాయమైనటువంటి విశ్వపు దిక్కులన్నింటినీ కూడా హిరణ్యాక్షుడు అంటే విశ్వము సమస్త దిక్కులను ఆ హిరణ్యాక్షుడు జయించుట అనేటువంటి అధ్యాయంలో ఉన్నాము. సో ఈ అధ్యాయంలో మనము చూసినటువంటి అంశాలు ఆ జయ విజయులైనటువంటి అంటే వైకుంఠ ద్వారపాలకులుగా ఉన్నటువంటి 7వ ద్వారం వద్ద పాలకులుగా ఉన్నటువంటి ఆ జయ విజయులు సనకాది మునుల చేత శపించబడము, ఆ భగవంతుని ఏర్పాటు ద్వారా ఆ భగవంతుని అనుగ్రహంతో వారు ఆ వైకుంఠ ధామాన్ని వదిలి ఈ భౌతిక ప్రపంచంలోనికి అసురులుగా రావడము. సో ఎందుకంటే అది ఆ భగవంతుని యొక్క యుద్ధ క్రీడను నెరవేర్చేటువంటి ఉద్దేశంతో ఆయన యొక్క సాపార్శ్వాదులైనటువంటి నిత్య భక్తులైనటువంటి ఆ ద్వారపాలకులు ఇరువురు కూడా అసురులుగా జన్మ తీసుకోవడము, వారు కశ్యప ముని దితికి సంతానంగా కవలలుగా జన్మించడము. ఆ జన్మించినటువంటి సందర్భంలో అంటే అసుర భావాలు కలిగినటువంటి వాళ్ళు జన్మ తీసుకున్నప్పుడు లేదా అసుర భావాలు ఉన్నటువంటి వాళ్ళు ఉన్న పరిస్థితులలో ఈ ప్రకృతిలో ఏ విధమైనటువంటి లక్షణాలు కలుగుతూ ఉంటాయి, ఏ విధమైనటువంటి మార్పులు కలుగుతూ ఉంటాయి అనేటువంటి అంశాన్ని ఈ అధ్యాయంలో చూడడము. సో ఆ తర్వాత వారు ఇరువురు కూడా కవలలుగా జన్మించినటువంటి
తర్వాత వారు ఏ విధంగా వారి యొక్క దేహాలను పెంచుకున్నారో, పెద్ద పర్వతాల మాదిరిగా వారు వారి యొక్క కిరీటాలు ఆకాశాన్ని తాకే విధంగా ఉండే విధంగా వారు తన దేహాలను పెంచుకోవడము. ఆ తర్వాత అసుర భావాలకు అనుకూలంగా ఈ తాత్కాలికమైనటువంటి దేహం పైన మక్కువతో దేహాన్ని సుందరంగా అలంకరించుకోవడము. ఆ! అలాగే వారి యొక్క దేహమంతా ఉక్కులాగా ఉండేటువంటిది. వారు నడుస్తూ ఉన్నట్లయితే పర్వతాలు నడుస్తూ ఉన్నట్లుగాను. సో, భూమి ప్రతి అడుగుకు కూడా కంపిస్తూ ఉన్నటువంటి విషయాన్ని చూడడము. ఆ తర్వాత అగ్రజుడైనటువంటి హిరణ్యకశిపుడు బ్రహ్మచేత పొందినటువంటి వరం ద్వారా గర్వితులై వారు ఇక విశ్వమంతటా కూడా ఆహ్, హిరణ్యాక్షుడు తిరుగుతూ సో, ఆహ్, అంతకుముందు మొదట ఆహ్, ఇంద్రుడు దగ్గరికి వెళ్ళడము. ఇంద్రాది వారిని కూడా అక్కడి నుంచి ఇంద్రానికి అంతకుముందు పరిపాలిస్తూ ఉన్నటువంటి ఆ ఇంద్రుడిని వారందరిని కూడా అక్కడి నుంచి తొలగించడము. సో, ఆ తర్వాత ఇక ఆయన సముద్రం అంటే ఇక సముద్రంలో క్రీడించాలనేటువంటి ఉద్దేశంతో ఆ హిరణ్యాక్షుడు హ్మ్, సముద్రంలోనికి ప్రవేశించగానే ఎందుకంటే అతని యొక్క దేహదారుఢ్యానికి, అతడు వస్తూ ఉన్నటువంటి విధానానికి వరుణుడి సేనంతా కూడా ఆ! అక్కడున్నటువంటి జలచరాలన్నీ కూడా భయభీతులై పారిపోవడము. సో, తద్వారా ఇక అక్కడ ఎటువంటి బల ప్రదర్శన లేకుండానే ఆహ్, జల సముద్రాలను అతడు ఆక్రమించుకున్నట్లుగాను. చివరికి ఆయన సముద్రంలో ఇక అనేక సంవత్సరాలు చరించుచు హిరణ్యాక్షుడు ప్రచండ వాయువులాగా చేత కలిగినటువంటి అలలన్నిటిని కూడా తన గదతో ప్రయాణం చేస్తుంటాడు. విశ్వమంతా తిరుగుతూ ఉంటాడు. ఆ గదలతో మరలా మరలా మొత్తుతూ చివరికి ఆయన ఆహ్, సముద్రానికి అంటే ఆ జలమునకు అధిష్టాన దేవత అయినటువంటి వరుణుడు ఉన్నటువంటి విభావరి అనేటువంటి పురానికి చేరుకోవడము. ఇక ఆయన అక్కడికి ఆ స్థానాన్ని చేరుకున్న తర్వాత హిరణ్యాక్షుడు ఒక వీరుడిలాగా కాకుండా, ఒక సాధారణమైనటువంటి ఒక నీచుడులాగా ఆహ్, వరుణదేవుడితో మాట్లాడుతూ ఆయన యొక్క పాదాలపై పడి, "ఓ దేవదేవా! నాకు యుద్ధ భిక్షను వసుగు" అని పరిహాసంతోనూ, వ్యంగ్యంగాను మాట్లాడడము. ఇంకా అంటాడు, "నీవే సమస్త విశ్వపాలకుడవు, విస్తృతమగు యశస్సుతో లకు అధిపతివి, దురహంకారం, దురభిమానం అలాగే సైనిక బలాన్ని నశింపజేసి ప్రపంచమందులో ఉన్నటువంటి దైత్య దానవులందరినీ కూడా నీవే జయించావు ఒకమారు. అలాగే రాజసూయ యజ్ఞాన్ని కూడా నీవు నిర్వహించి ఉన్నావు. అటువంటి నిన్ను నేను నాకు యుద్ధ భిక్ష పెట్టమని అడుగుతూ ఉన్నాను" అంటూ ఆహ్, మదోన్మత్తుడైనటువంటి హ్మ్. శత్రువుగా ఉన్నటువంటి ఆ హిరణ్యాక్షుడు ఆ విధంగా పరిహసింపబడినప్పుడు కూడా పూజనీయుడుగా ఉండేటువంటి వరుణుకు మొదట ఎంతో కోపం వస్తుంది. కానీ విచక్షణ జ్ఞానంతో ఆ కోపాన్ని అణుచుకొని, "ఓ ప్రియుడా! నేను ముసలివాడినయ్యాను. ఆ కారణంగా నేను యుద్ధ విరమణ చేశాను. కానీ యుద్ధ కోవిదుడు అయినటువంటి నిన్ను ఆ యుద్ధ రంగంలో సంతృప్తపరచగలిగినటువంటి వాడు పురాణ పురుషుడు అయినటువంటి విష్ణు భగవానుడు ఉన్నారు. ఆయన తప్ప మరెవరు నీతో యుద్ధం చేసేవారిలాగా కనబడడం లేదు. హ్మ్. కాబట్టి ఓ అసురవర్య, మీ వంటి వీరులు సైతము శ్లాఘించునటువంటి ఆ దేవదేవుడి దగ్గరికి వెళ్ళినట్లయితే నీ యొక్క కోరికను, నీ యొక్క యుద్ధ కోరిక ఏదైతే ఉందో దాన్ని ఆయన తీరుస్తాడు" అంటూ చెప్పడము. ఇక్కడి వరకు మనము సో, చూసినటువంటి అంశాలు. సో, ఇక ఈరోజు ఈ అధ్యాయంలోని చివరి శ్లోకమైనటువంటి
31వ శ్లోకాన్ని చూద్దాము. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్. హరే కృష్ణ. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వాంఛ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ప్రణామాలు. హరే కృష్ణ. సో ప్రణామాలు అందరికీ. సో ఈరోజు మనము ఈ అధ్యాయంలోని చివరి శ్లోకము 17వ అధ్యాయమైనటువంటి విశ్వము సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట అనేటువంటి అధ్యాయంలోని చివరి శ్లోకం. హరే కృష్ణ. తం వీరమారాధవిపద్య విస్మయః శయిష్యసే వీరశయే స్వభిర్వృతః యస్త్వదిదానామ సతాం ప్రశాంతయే రూపాని దత్తే సదనుగ్రహేచ్ఛయా. సో ఇంకా ఆ వర్ణదేవుడు ఆ యుద్ధాభిలాషి అయినటువంటి హిరణ్యాక్షుడితో ఈ విధంగా అంటున్నాడు. తం వీరాం ఆరాధభిపద్య విస్మయః. తం అతనిని అంటే ఆ హిరణ్యాక్షుని, వీరం అంటే మహావీరుణ్ణి, ఆరాత్ అంటే వెంటనే, అభిపద్య చేరినంతట, విస్మయః గర్వము నశించి అంటున్నాడు. తం వీరామారాధభిపద్య విస్మయః శయిష్యసే వీరశయే స్వభిర్వృతః. శయిష్యసే అంటే శయనింపగలవు, వీరశయే అంటే రణభూమి యందు, రణరంగమందు, స్వభిహి హి అంటే సునకములచే
వృతః చుట్టబడి, యస్త్వదిదానామ సతాం ప్రశాంతయే, అంటే యహ అతడు, త్వత్ అంటే విధానం, త్వత్ విధానం నీ వంటి, అసతాం అంటే దుష్టుల యొక్క, ప్రశాంతయే అంటే నాశనము కొరకు, రూపాన్ని దత్తే సదను గ్రహేచ్ఛయా, అంటే ఇక్కడ చెప్తున్నారు రూపాన్ని రూపములు, దత్తే అంటే స్వీకరించును, సత్ సాధువుల ఎడ, అనుగ్రహ అనుగ్రహమును చూపుటకు, ఇచ్ఛయా కోరికతో. సో వరుణదేవుడు ఇంకా ఈ విధంగా అన్నాడు, తం వీరమారాదభిపద్య విస్మయ శయిష్యసే వీరశయే స్వభిర్వృతః యస్త్వద్విధానామ సతాం ప్రశాంతయే రూపాని దత్తే సదనుగ్రహేచ్ఛయా. సో వరుణుడు ఇంకను ఇట్లు పలికెను అని చెప్తూ ఉన్నాడు ఆ మైత్రేయ ముని విదురునితో. సో ఏమన్నాడు, అంతకుముందు చెప్పాడు కదా, ఇలా యుద్ధ కోవిదుడైనటువంటి ఆ హిరణ్యాక్షుడితో అన్నాడు, నిన్ను రణమున అంటే యుద్ధ రంగమునందు సంతృప్త పరచగలిగినటువంటి వాడు ఆ విష్ణు భగవానుడు తప్ప మరెవరూ ఉన్నట్లు కనిపించడం లేదు, కనుక నీవు అక్కడికి వెళ్ళి అని చెప్పాడు. అలాగే మీ వంటి వీరులు కూడా ఆయనని శ్లాఘించేటువంటి ఆ దేవదేవుడి దగ్గరికి నువ్వు వెళ్ళవయ్యా అని చెప్పేసి ఆ విధంగా పలికి ఇంకా అంటున్నాడట, అతనిని చేరినంతనే, ఎవరిని, ఆ విష్ణు భగవాన్ని చేరినంతటనే నీ గర్వమంతయు ఒక్కమారిగా అణిగిపోయి, ఇక నీలో ఇప్పుడు నువ్వు యుద్ధ వాంఛతో ఏ విధంగా గర్వంతో యుద్ధ వాంఛతో మదోన్ముడవై ఉన్నావు నీవు, మరి అటువంటి నీవు ఆ విష్ణు భగవాన్ని చేరినంతనే నీ గర్వమంతయు, నీలో ఉండేటువంటి అహంకారం గర్వం ఏదైతే ఉందో అదంతా కూడా ఒక్కమారిగా అణిగిపోయి శాశ్వత నిద్రకై చునకములచే చుట్టబడి రణరంగమున శయనింపగలవు. సో నీవు మదగర్వంతో యుద్ధం చేయాలి, యుద్ధవాంఛగా ఉండి నన్ను యుద్ధ భిక్షకు అడిగావు, కానీ నేనేమో యుద్ధ విరమణ చేసి ఉన్నాను. కాబట్టి నీలాంటి యుద్ధ కోవిదుడు యుద్ధం చేయడానికి తగినటువంటి వాడు ఆ విష్ణు భగవానుడే అనేటువంటిది ఇంకెవరు, ఆయన తప్ప వేరూ లేరు. నీలాంటి యొక్క యుద్ధ కోవిదుడు అయినటువంటి, యుద్ధ గర్వంతో ఉన్నటువంటి నీ యొక్క వాంఛను అణచగలిగినటువంటి వాడు ఆ విష్ణు భగవానుడు తప్ప మరొకరు లేరు అని చెప్పి నీవు అతన్ని ఆయన దగ్గరికి చేరు. ఎందుకంటే నీలాంటి మహామహా వీరులు, యుద్ధ వీరులందరూ కూడా ఆయన్ని ఎంతో శ్లాఘించి ఉన్నారు. కనుక అతని దగ్గరికి నీవు చేరినట్లయితే నీ గర్వమంతా కూడా ఒక్కసారిగా అణిగిపోతుంది. అంతేకాకుండా ఇక నీవు శాశ్వతమైన నిద్రలోకి వెళ్తావు. అంటే ఇక నీ ఆత్మ ఈ దేహాన్ని నుంచి వదిలేసిపోతుంది. ఎందుకంటే మనం తాత్కాలిక నిద్ర మనం పోయేటువంటిది ప్రతిరోజు కూడా పోతూ ఉంటాం. కానీ శాశ్వతమైనటువంటి నిద్ర అంటే ఇక ఆత్మ ఈ దేహాన్ని పూర్తిగా వదిలివేసిపోవడం. ఇక శాశ్వతమైనటువంటి నిద్రకై రణరంగమున నీవు శయనించినట్లయితే, సాధారణంగా రణరంగంలో అవి చేస్తే దేహం పడిపోయి ఉన్నప్పుడు దాని చుట్టూ కుక్కలు, నక్కలు, తోడేలు అవన్నీ కూడా చేరుతుంటాయి. సో ఇక్కడ ఆయన చెప్తున్నారు, శాశ్వత నిద్రకై చునకముల చేత చుట్టబడి రణరంగమున నీవు శయనింపగలవు. అంటే నీవు ఇక ఆయన దగ్గరికి పోయిన తర్వాత ఖచ్చితంగా నిన్ను, నీ గర్వాన్ని అంతా అణుచేస్తాడు. ఇక నిన్ను శాశ్వత నిద్రలోనికి పంపేస్తాడు. తద్వారా నీ యొక్క దేహం చుట్టూ ఆ రణరంగంలో
చునకాలు కుక్కలన్నీ కూడా చుట్టబడి ఉంటాయి. అటువంటి స్థితిలో నీవు శాశ్వతమైనటువంటి నిద్రలో శయనిస్తూ ఉంటావు అని చెప్తున్నాను. మరి నీ వంటి దుష్టులను నశింపజేసి సాధువుల ఎడ కరుణను చూపుటకే అతడు వరహాది పలు అవతారాలను దాల్చును అని ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. ఎందుకంటే సాధారణంగా ఆ భగవంతుడు తన భక్తులను కాపాడుకోవడానికి వివిధ రకాలైనటువంటి అవతారాలు తీసుకుంటారు అని ఆయన చెప్తూ ఉంటాడు భగవంతుడు. సో చెప్పి ఆయన మనకి భగవద్గీతలో చెప్పినట్లుగా ఇక్కడ వరుణ దేవుడు కూడా చెప్తున్నారు. నీ వంటి దుష్టులను నశింపజేసి సాధువుల ఎడ కరుణను చూపుటకై అతడు వరహాది పలు అవతారాలను దాలుస్తాడు. మరి అటువంటి ఆ విష్ణు భగవానుడి దగ్గరికి వెళ్ళు అని చెప్తూ ఉన్నాడు. సో ఎందుకంటే దుష్టులను శిక్షించజేయడానికి, సాధువులను రక్షింపుకోవడానికి అంటే ఇక్కడ చెప్తున్నారు ఆయన. సో వర్ణుడు సాధువు, అలాగే భక్తులకు వాళ్ళిద్దరు అన్నదమ్ముల వల్ల జరుగుతూ ఉన్నటువంటి వాటి నుండి రక్షించడానికి ఆ భగవంతుడు పలు అవతారాలు తీసుకుంటారు. సో అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి. సో భగవంతుడు భగవద్గీతలో మనకి 4వ అధ్యాయంలో చెప్తూ ఉంటాడు. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సో ఇక్కడ సృజామ్యం అనే పదానికి మనకు చాలా శ్రీల ప్రభుపాదుల వారు ఇంపార్టెంట్ చెప్తూ ఉంటారు. ఆయన చెప్తారు, కృష్ణ భగవానుడే నేరుగా చెప్తున్నాడు, ఓ భరతవంశీయుడా అర్జున, ఎప్పుడెప్పుడు ఎక్కడెక్కడ ధర్మము క్షీణిస్తుందో, అధర్మం చాలా విస్తృతంగా పెరుగుతుందో ఆయా సమయాల్లో నేను అవతరిస్తాను. నన్ను నేను సృజామి అనే పదము చాలా ప్రధానమైనదని చెప్తూ ఉంటుంటారు ఆయన. నన్ను నేను సృష్టించుకుంటాను అనే భావనలో వాడబడింది అని చెప్తారు. సో కాబట్టి ఆయన చెప్తుంటారు, అక్కడ మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తారు. ఎందుకంటే ఆ శ్లోకాలను బట్టి భగవాన్ని రూపము, ఆ దేహము సృష్టించబడదు అనేటువంటి అంశాన్ని, ఆయన యొక్క రూపాలన్నీ కూడా నిత్యంగా నిలిచి ఉండేవి అనేటువంటి చెప్తూ ఉంటారు. అంటే ఇక్కడ ఆయన ఆ పరిస్థితులను బట్టి, అంటే భగవానుడు ప్రత్యేక సమయంలో, అంటే బ్రహ్మదేవుడు ఒక రోజులో 7వ మనువు యొక్క 28వ యుగ చక్రంలోని ద్వాపర యుగంలో అవతరించిన అటువంటి నిబంధనలను అతడేమీ పాటించలేదు అని చెప్తారు. ఎప్పుడు ఆయన అవతారం తీసుకున్నా, కృష్ణ అవతారమైన, రామావతారమైన, ఏ అవతారాలు తీసుకున్నా. సో ఇక్కడ ఆ వర్ణదేవుడు కూడా నీ వంటి దుష్టులను నశింప చేయడానికి సాధువుల ఎడ కర్ణ చూపుటకు అతడు వరహాది పలు అవతారాలను దాల్చును అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నాడు. సో ఇంకా ఆయన చెప్తారు, ఇంకా నెక్స్ట్ శ్లోకంలో కూడా ఈ విధంగా చెప్తారు. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఆయన చెప్పినటువంటి ఇంకా చెప్తాడు అర్జునుడితో, ఓ అర్జున, సాధువులను ఉద్ధరించడానికి, దుర్మార్గులను నశింప చేయడానికి, అలాగే ధర్మాన్ని తిరిగి నెలకొల్పడానికి నేను ప్రతి యుగంలో అవతరిస్తాను అర్జున అంటూ ఆ భగవంతుడు చెప్పినటువంటి అంశం. సో కాబట్టి ఆ విధంగా ఆ భగవంతుడు ఈ దుష్టులను నశింప చేయడానికి, తన యొక్క భక్తులను కాపాడుకోవడానికి పలు అవతారాలు దాలుస్తాడు. ఇక్కడ ముఖ్యంగా మనకి చెప్తూ ఉన్నటువంటిది వరహాది అవతారం. హిరణ్యాక్షుడు వంటి రాక్షసులను సంహరించడానికి వచ్చేటువంటి అవతారం వరహాది. సో కాబట్టి ఇక్కడ ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు మనకి భావంలో చెప్పినటువంటి అంశం, నీ వంటి దుష్టులను నశింపజేసి సాధువుల ఎడ కరుణం చూపుటకు అతడు వరహాది పలు అవతారాలను దాల్చును అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో శ్రీల ప్రభుపాద్ కీ జై. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము చూసినట్లయితే ఇక్కడ ఆయన మనకి చెప్తూ ఉన్నటువంటి అంశం, తమ దేహములు
పాంచభౌతికమైనవనియు మరణించిన పిదప అవి కుక్కలకు రాబందులకు ఆహారము కాగలవనియు అసురులు ఎరగరు. వరాహావతారమున గల విష్ణు భగవాన్ని చెంతకేగుమనియు అంతటా ఉగ్రమగు యుద్ధము చేయవలనడి తపన సంతుష్టి చెంది శక్తివంతమగు దేహము నశింపగలదనియు హిరణ్యాక్షునకు వర్ణుడు ఉపదేశించను అంటూ ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. సో సాధారణంగా ఈ అసుర భావాలు కలిగినటువంటి వాళ్ళు ఎప్పుడు కూడా ఆ భగవంతుని పాదపద్మాలకు ఈనాడు కూడా శరణజొచ్చినటువంటి వారు. మరి అటువంటి ఆ అజ్ఞానంలో ఉన్నటువంటి వారికి వారి యొక్క దేహము ఏ విధంగా తయారైంది, ఈ సృష్టి ఎలా జరుగుతుంది, ఏమిటి అనేటువంటి అంశాలలో వారు ఏ విధంగానూ దీనికి వారు అంటే అసుర భావాలు కలిగినటువంటి వారి యొక్క స్వభావాలు ఎలాగా ఉంటాయంటే, ఈ సృష్టికి ఒక కర్త, ఒక కార్యం అంటూ ఏదీ లేదు. యాదృచ్ఛికంగానే ఇది ఏర్పడినటువంటిది. సో ఇదంతా ఏర్పడడానికి ఒక ప్రత్యేకమైనటువంటి ఏర్పాటు అంటూ ఏమీ లేదు. కామము అనేటువంటి ఆ మైథున భోగాల వలనే ఇదంతా ఏర్పడింది తప్ప మరొక ప్రత్యేకమైనటువంటి కారణం అంటూ ఏమీ లేదు అనేటువంటి అసుర భావాలు కలిగినటువంటి వాళ్ళ యొక్క భావాలు ఉంటాయి. సో వాళ్ళు ఎప్పుడు కూడా ఆ దానవ భావ ప్రవృత్తి కలిగినటువంటి వాళ్ళు ఇక ఏ విధంగానూ కూడాను అంటే ఈ ఒక ప్రత్యేకమైనటువంటి విధానంతో దీనికి ఆధారం అంటూ లేదు, ఆధారం అంటూ ఏదీ లేదు, నియంత్రించేటువంటి భగవంతుడు లేకుండానే ఈ జగత్ అంతా ఏర్పడింది, ఇదంతా అసత్యము, మైథున కోరికల వలనే ఇది తయారైంది తప్ప దీనికి వేరే కారణం అంటూ ఏమీ లేదు అనేటువంటి ఉద్దేశంతోనే ఆ అసుర భావాలు ఉండేటువంటి వారు ఉంటారు. సో ఆ విధంగా ఉన్నటువంటి వారు వారి యొక్క దేహం ఏదైతే ఉందో ఈ దేహము పాంచభౌతికమైనటువంటిది అని మనకి భగవద్గీతలో భగవంతుడు తెలియచేసినటువంటి అంశం అక్కడ. మన యొక్క దేహము భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేటువంటి 5 ఈ స్థూల అంశాల ద్వారా ఏర్పడినది అనేటువంటి అంశం కానీ, ఆ తర్వాత ఈ దేహము మరణించిన తర్వాత ఈ దేహము అంటే ఈ పంచమహాభూతాలుగా చెప్పబడేటువంటి భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేటువంటి మహాభూత వీటి ద్వారానే జడ పదార్థాల ద్వారానే తయారైందని. అంటే స్థూల దేహం. సూక్ష్మదేహమేమో మనకి మనస్సు, బుద్ధి, అహంకారం అనేటువంటి దాంతో సూక్ష్మదేహం తయారవుతుంది కదా. సో మరి ఈ విధంగా తయారైందని, ఈ స్థూల దేహము మరణించిన తర్వాత అది కుక్కలకు రాబందులకు ఆహారం కాగలదు అనేటువంటి అంశాన్ని వారు సరిగా ఎరిగి ఉండరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే వారికి శాస్త్రాల పైన నమ్మకం లేదు. అలాగే భగవంతుడు సాధువులను రక్షించడానికి, దుష్టులను శిక్షించడానికి ఆయన తీసుకునేటువంటి వివిధమైనటువంటి అవతారాలలో ఇక్కడ ఆ భగవంతుని యొక్క అవతారాలైనటువంటి ఒక అవతారం అంటే ముఖ్యంగా ఆ హిరణ్యాక్షుడిని సంహరించడానికి వచ్చేటువంటి అవతారమైనటువంటి ఆ వరహావతారమునున్నటువంటి విష్ణు భగవాన్ని చెంతకు చేరమని ఇక్కడ వరుణుడు తెలియచేస్తూ ఉన్నారు అని చెప్తున్నారు. అక్కడికి వేగడం వల్ల ఆ భగవంతుడు ఆ ఉగ్రమైనటువంటి ఎంతో యుద్ధ వాంఛతో ఉన్నటువంటి యుద్ధం మధోన్మత్తుడై ఉన్నటువంటి ఆ హిరణ్యాక్షుడి యొక్క తపన, ఆ యుద్ధ కోరిక ఏదైతే ఉందో అది సంతుష్టి చెంది ఇక ఆ దేహం ఏదైతే ఉందో ఆ భౌతిక పదార్థాలతో పాంచభౌతికమైనటువంటి ఈ దేహం ఏదైతే ఉందో అది నశించిపోగలదని హిరణ్యాక్షుడికి ఆ వర్ణదేవుడు ఉపదేశం చేస్తూ ఉన్నారు. అంటే ఈ దేహం తాత్కాలికమైనటువంటిది అనేటువంటి అంశాన్ని తెలియచేస్తూ ఈ విధంగా చేస్తూ ఉన్నారు అనేటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. సో ఈ విధంగా మనము ఈ శ్రీమద్ భాగవతమునందలి
విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు జయించుట అనేటువంటి తృతీయ స్కందంలోని, అంటే అక్కడ ఆ 17వ అధ్యాయం ఏదైతే ఉందో దానికి భక్తి వేదాంత భాష్యము మనము పూర్తి చేసుకున్నాము. ఈ విధంగా శ్రీల ప్రభుపాదుల వారు, శ్రీల ప్రభుపాద్ కి జై. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంతో, భక్తి వేదాంత భాష్యముతో సహా ఈ 17వ అధ్యాయమైనటువంటి విశ్వపు సమస్త దిక్కులను హిరణ్యాక్షుడు జయించడము అనేటువంటి అధ్యాయాన్ని మనము పూర్తి చేసుకున్నటువంటి అంశము. హరే కృష్ణ. సో అలాగే దీని కంటిన్యూషన్ గానే ఉంటుంది. నెక్స్ట్ అధ్యాయాన్ని కూడా మొదటి శ్లోకం ఒకటి చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ మాత కంటిన్యూ చేసుకుందాము. ఇంకొక శ్లోకం నెక్స్ట్ అధ్యాయం. ఓకే. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. హిరణ్యాక్షుని యొక్క దుష్టబుద్ధి ఈ చాప్టర్ అంతా అతని కన్నింగ్ నేచర్ చెప్తా ఉంది ప్రభుజీ. వరుణుడిని యుద్ధ భిక్ష పెట్టు అని అడగడము, వరుణుడు కూడా మంచి సమాధానం ఇచ్చారు. విష్ణు ఒక్కరే నీకు చేస్తాడు. హరే కృష్ణ. హరే కృష్ణ. కాళహస్తి శతకంలో అంటారు కదా ప్రభుజీ, తొలుతనే సుజ్ఞానులుగా చేసిన నీకేమి వెలితి అయ్యడిది శ్రీకాళహస్తీశ్వర అని. అలాగా ఈ రాక్షస తత్వాన్ని భగవంతుడు ఎందుకు వాళ్ళకి ఇచ్చి ఇబ్బంది పెడతాడో అది తెలియదు ప్రభుజీ. అది ముందే వాళ్ళని సుజ్ఞానులుగా చేస్తే ఈ ఇబ్బందే ఉండదు కదా. పాపం వాళ్ళకి ఏంటంటే ఆ రాక్షసత్వాన్ని పొందడం, చెప్పాలంటే వాళ్ళు మంచి వాళ్ళే కదా, కాకపోతే వాళ్ళు ఏంటంటే ఈ దుశ్చర్య చేయడం వలన వాళ్ళకి గతి పట్టింది పాపం. అవును మాతాజీ. ప్లస్ ఒకటి ఆ భగవంతుడి యొక్క అంటే ఇక్కడ భగవంతుడి లీలల్లో భాగంగానే కదా మాతాజీ. భగవంతుడికి ఎందుకంటే ఆ భగవంతుడి యొక్క యుద్ధ వాంఛను కూడా నెరవేర్చాలంటే మరి ప్రేమతో ఉండి చేయలేనటువంటి పరిస్థితి కదా, వైరత్వం ఉండాలి అనేటువంటిది. కాబట్టి ఆ భగవంతుడు అక్కడ ఆయన లీలలో భాగంగానే ఇది ఏర్పాటు అనేటువంటిది, అంటే స్వభావం. గుర్తుకొచ్చి తొలుతనే సుజ్ఞానులుగా చేసిన నీకేమి వెలితి అయ్యడిది శ్రీకాళహస్తి కాళహస్తీశ్వర చెప్తారు కదా. అంటే మనకి ఎలా ఉండాలి అన్నది చెప్పటం కోసం కూడా భగవంతుడి లీల చేశారు అని అనుకోవచ్చు కదా ప్రభుజీ. ఇప్పుడు మనం ఏ విధంగా శుద్ధ భక్తులుగా ఏ విధంగా ఉండాలి అనేది చెప్పటం కోసంగా కూడా మీరు రాక్షస గుణాలు కలిగి ఉంటే గనక ఈ విధమైన కష్టాలు పడతారు మీరు అని ఆయన భక్తుల ద్వారానే ఆయన మనకి తెలియజేశారు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అదే కదా ప్రభుజీ. అదే మాతాజీ. ఇప్పుడు ఏ విధమైనటువంటి స్వభావాలతో ఉండకూడదు అనేటువంటిది కూడా తెలియచేస్తున్నటువంటిది కదా. అదే భగవంతుడు అనుకుంటే మంచిని మనకి ఇవ్వగలడు, అంటే మంచి ఆలోచనలు వచ్చినట్టు చేయగలడు. తాను అనుకుంటే ఇలాగా కూడా చేయగలడు, ప్రభావాలు ఉండేటట్టుగా కూడా చేయగలరు. ఎస్ మాతాజీ. ఎందుకంటే మనకి భగవాన్ చెప్పేటువంటిది కూడా అదే కదా మాతాజీ. ఆయన కృష్ణ భగవాన్ భగవద్గీతలో బోధించే ఈ సృష్టిలో అంటే ప్రతిదీ కూడా మంచైనా చెడైనా అన్నిటికీ కూడా ఆయన చెప్పే దాంట్లో జూదం కూడా నేనేం చెప్తాను అంటే అన్నిటికీ కూడా అన్నీ ఉంటాయి. సో ఇందులో ఉండేటువంటి ప్రతిదీ ఉంటుంది. సో కాబట్టి అన్నిటికీ భగవంతుడే కారణం. మంచైనా చెడైనా మీరు అన్నట్లుగా మంచికి చెడుకి అన్నిటికీ కూడా భగవంతుడు. ఆ భగవంతునికి లేకుండా, భగవంతుడి ప్రమేయం లేకుండా ఏది ఉండదు అనేటువంటిది మనం ఇక్కడ అర్థం చేసుకోవాలి. దాన్ని తట్టుకునే శక్తి సామాన్యమైనటువంటి మనలోని ఉండడం కష్టం కదా, దాన్ని తట్టుకోవడం అనేది కష్టం. అసలు ఆ విధంగా కష్టమే మాత్రం, కానీ ఆ విధంగా దాన్ని తట్టుకునేటువంటి ఇది కూడా మీరు చేసుకోవాలనేటువంటి చెప్తూ ఉంటారు కదా. ఈ జీవితం అంటే ఈ దేహాన్ని పొందిన తర్వాత సుఖదుఖాలు రావడం, ద్వంద్వాలు అనేటువంటివి అంటారు కదా మాత. సో అవి రావడం అనేటువంటిది కామన్ గా జరుగుతుంది. కాబట్టి వాటిని ఓర్చుకోవడం నేర్చుకోవాలని కూడా మనకి 2వ అధ్యాయంలోనే చెప్తారు భగవద్గీత.
భగవంతుడినే దానికోసం కూడా ప్రార్థించాలి. ఆ శక్తిని అది కూడా ఇమ్మని. యమ్మది. అటువంటి ఆ అదే. తట్టుకునేటువంటి ప్రతిదీ కూడా వచ్చేటువంటి ప్రతిదాన్ని కూడా ఎదుర్కోగలిగేటువంటి శక్తి మనకి ఇవ్వమని ఆ భగవంతుడిని మనం ఎదుర్కోవాల్సింది. కలుగుతూనే ఉంటాయి. ఇవన్నీ కూడా తాత్కాలికమైనవి అని చెప్పి ఏది కూడా శాశ్వతం కాదు కదా! ఇక్కడ భౌతిక ప్రపంచంలో కూడా. ఆ భగవంతుని యొక్క ఆధ్యాత్మిక లోకంలో మాత్రమే అది ఉండేటువంటిది శాశ్వతమైనటువంటిది. సో, కాబట్టి ఇంక అక్కడికి వెళ్ళిన తర్వాత జనన మరణాలు గాని వాటికి సంబంధం ఉండదు. కానీ ఈ భౌతిక ప్రపంచంలోకొచ్చిన తర్వాత అది ఏదైనా తాత్కాలికమే. అదే. అత్యున్నత లోకంలో ఉండేటువంటి బ్రహ్మ. కాకపోతే ఒక్కొక్క లోకంలో ఒక్కొక్క కాలమాన ప్రకారంగా ఉంటుంది తప్ప ఏది కూడా శాశ్వతం కాదు ఈ భౌతిక ప్రపంచం అని చెప్తారు. ఉమ్. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో, 3వ స్కందంలోని మరొక అధ్యాయమైనటువంటి 18వ అధ్యాయం. 18వ అధ్యాయము ఆ వరాహ భగవానుడు హిరణ్యాక్షుని నడుమ యుద్ధము. సో, వరుణుడు చెప్పి నీ యొక్క యుద్ధ వాంఛను నెరవేర్చగలిగేటువంటి వాడు విష్ణు భగవానుడే. సో, ఆయన దుష్టులను శిక్షించడానికి, సాధువులను రక్షించుకోవడానికి వివిధ అవతారాల్లో ఆయన అవతరిస్తూ ఉంటాడు. సో, కాబట్టి నీ యొక్క ఇప్పుడు నీ యుద్ధ వాంఛను తీర్చగలగడానికి ఆ భగవంతుడు ఆ వరాహ అవతారంలో ఉన్నారు విష్ణు భగవానుడు. కాబట్టి ఆయన దగ్గరకు వెళ్ళు. ఆయన మాత్రమే నీ యొక్క యుద్ధ వాంఛను సంతృప్తి పరచగలడు. సంతృప్తి పరచడమే కాదు, నిన్ను శాశ్వతమైనటువంటి నిద్రలోనికి కూడా పంపగలడు అని విధంగా వర్ణదేవుడు హిరణ్యాక్షుడితో చెప్పడము. సో, ఇంతకు ముందు అధ్యాయంలో మనము చూసినటువంటి చివరికి. ఇక ఆ తర్వాత ఈ అధ్యాయంలో ఆ వరాహ భగవాన్ని ఎత్తుకుంటూ హిరణ్యాక్షుడు వెళ్ళడము, వారిద్దరి మధ్య జరిగేటువంటి యుద్ధము అనేటువంటిది ఈ అధ్యాయంలో వివరించినటువంటి అంశాలు. సో, అటువంటి అధ్యాయంను మనం చూస్తూ ఉన్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ మైత్రేయ ముని ఇంకా కంటిన్యూ చేస్తూ ఉన్నారు. మైత్రేయ ఉవాచ తదేవ మాకర్ణ్య జలేష భాషితం మహామనస్తద్విగణయ్య దుర్మదః హరేర్విదిత్వా గతిమంఘనారదాత్ రసాతలం నిర్వివిషే త్వరాని వతః. సో, ఇంకా ఆ మైత్రేయుడు కంటిన్యూ చేస్తూ ఉన్నటువంటి అంశం చూస్తున్నాం. తదేవ మాకర్ణ్య జలేష భాషితం మహామనస్త్వదిగణయ్య దుర్మదః హరేర్విదిత్వా గతిమంగనారదాత్ రసాతలం నిర్వివిషే త్వరాన్వితః. సో, ఆ మైత్రేయ ముని మైత్రేయ ఉవాచ, మైత్రేయ ముని పలికెను. తత్ అంటే ఆ, ఏవం ఆ విధంగా, ఆకర్ణ్య విని. ఏ విధంగా ఆ వర్ణదేవుడు ఏదైతే ఆ హిరణ్యాక్షుడితో చెప్పాడో ఆ చెప్పినటువంటి మాటలన్నీ విన్నటువంటి ఆ ఇక్కడ హిరణ్యాక్షుడు. తత్ ఏవం అంటే ఆ విధంగా, ఆకర్ణ్యం విని, జల ఈశ జల నియామకుడగు వర్ణుని యొక్క భాషితం పలుకులను, మహామనాహ అహంకారి మహా అహంకారంతో ఉన్నటువంటి ఆ హిరణ్యాక్షుడు. తత్
అంటే ఆ పలుకులను, అంటే ఆ జల నియామకుడైన, జలానికి అధిపతి అయినటువంటి వరుణదేవుడు పలికినటువంటి ఆ పలుకులను విగన్నయ్య, అంటే లక్ష్య పెట్టక, దుర్మదహ, అంటే దుర్మదుడు అయినటువంటి హిరణ్యాక్షుడు అరేహే శ్రీహరిని గూర్చి విదిత్వా తెలుసుకొని, గతిం అంటే వివరములను, అంగా ఓ విదురా, అంటే విదురుతో చెప్తున్నటువంటిది మైత్రేయముని విదురుతో చెప్తున్నాడు కదా, ఓ విదురా, నారదాత్ నారదు నుండి, రసాతలం సముద్రపు అంతర్భాగములకు, నిర్వివిషే ప్రవేశించను, త్వరాన్విత అతి వేగంగా, ఎంతో వేగంగా. ఎందుకంటే తన యొక్క యుద్ధ వాంఛను తీర్చగలిగేటువంటి ఆ వరహ ఉన్నాడు అని చెప్పాడు కదా విష్ణు భగవానుడు, వరహ రూపంలో ఉన్నారు, అవతారంలో ఉన్నారని చెప్పాడు. సో ఆ విధంగా ఎప్పుడైతే ఆ వర్ణదేవుడు పలికాడో, సో ఆ పలుకులను కూడా లక్ష్య పెట్టకుండా ఆ నారదుడి దగ్గర తెలుసుకొని, ఇక ఆ రసాతలం వైపుకు ఎంతో వేగంగా ఆయన అంతర్భాగంలో ప్రవేశించాడు అనేటువంటి చెప్తున్నారు. సో ఇక ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భావం, ఆ మైత్రేయుడు కొనసాగించాడు. ఇంకా మైత్రేయుడు చెప్తున్నాడట, దుర్మదుడును అహంకారియును అగు ఆ దానవుడు వర్ణుణ్ణి పలుకులను లక్ష్య పెట్టలేదు. వర్ణుడు నిన్ను శాశ్వత నిద్రలోనికి పంపుతాడంటూ ఒక రకంగా హెచ్చరించాడు కూడాను. అయినా ఆ దుర్మదుడును అహంకారి అయినటువంటి ఆ దానవుడు, ఆ హిరణ్యాక్షుడు ఆ వర్ణదేవుని యొక్క పలుకులను లక్ష్య పెట్టలేదు అని చెప్పి, ఓ విదురా, శ్రీహరిని గూర్చిన వివరములను నారదుని ద్వారా తెలుసుకొని, మరి అక్కడ ఆ వరుణుడు ఏమి అడగలేదట, మరి ఎక్కడున్నాడు ఆయన అనేటువంటిది కానీ ఏమి కాదు, ఎక్కడికి వెళ్ళాడు, నారదుని గురించి ఆ నారదుడి ద్వారా శ్రీహరిని గురించి తెలుసుకున్నాడట. ఆ విష్ణువు ఎక్కడ ఉన్నాడు అనేటువంటి విషయము, ఓ విదురా, శ్రీహరిని గురించిన వివరములను నారదుడి ద్వారా తెలుసుకొని త్వరితగతినై అతడు రసాతలమునకు ప్రవేశించెను. అంటే అక్కడ రసాతలంలో విష్ణు భగవానుడు వేరే రూపంలో ఉన్నాడు అనేటువంటి అంశాన్ని విదురుతో చెప్తున్నాడు మైత్రేయముని. సో శ్రీహరి గురించినటువంటి వివరాలను నారదుడి ద్వారా తెలుసుకున్నాడు ఆ హిరణ్యాక్షుడు. వరుణదేవుడు చెప్తున్నా కానీ ఆ పలుకులను ఏమీ కూడా లక్ష్య పెట్టకుండా శ్రీహరిని గురించినటువంటి వివరాలను నారదుడి ద్వారా తెలుసుకుని అతడు ఇక వెంటనే ఆ రసాతలానికి వెళ్ళాడు అంటూ చెప్తూ ఉన్నాడు. హరే కృష్ణ. సో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఇక్కడ శ్రీల ప్రభుపాదుకి జై ఆయన ఈ విధంగా చెప్తున్నారు. లౌకిక యుద్ధ కామములు, ఈ లౌకికమైనటువంటి యుద్ధాల యొక్క కోరికలు, ఆ బలశాలి అయినటువంటి శత్రువుతో, అంటే భగవానుడితోనే పోరుటకైనను జంకరు. అంటే లౌకికమైనటువంటి కోరికలతో, ఈ ఇంద్రియ తృప్తి వీటితో ఉన్నటువంటి అసుర భావాలు కలిగినటువంటి వాళ్ళు భగవంతునితో శత్రుత్వాన్ని పెట్టుకోవడానికి కూడా వాళ్ళు జంకరు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. సో ఎందుకంటే వాళ్ళు ఈ ప్రపంచానికి వినాశనకరమైనటువంటి ఆలోచనల ధోరణిలోనే ఉంటారు కనుక శాస్త్రాలను నమ్మరు. కాబట్టి మరి శాస్త్రాల్లో సూచించబడినటువంటి ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని కూడా వాళ్ళు అంగీకరించరు. కనుకనే భగవంతునితో శత్రుత్వాన్ని పెట్టుకోవడానికి కూడా వారు ఎటువంటి వెనుకాడరు అంటూ చెప్తూ, నిజంగా తనకు ప్రతి ద్వంద్వి అయిన ఒక యోధుడున్నాడని వర్ణుని ద్వారా తెలుసుకొని దానవుడు మిగులు ఉత్సాహపూరితమయ్యను. ఎందుకంటే వాస్తవానికి ఇప్పటి వరకు కూడా ఈ భౌతిక ప్రపంచంలో లోకాల్లో వాళ్ళు సమస్త లోకాలను అన్ని దిక్కులకు ఆయన విశ్వం సమస్త దిక్కులకు వెళ్తే ఎక్కడ కూడా ఆయన ప్రతిఘటించినటువంటి వారు లేరు. ఇంద్రుడు గాని, ఇక్కడ వరుణదేవుడు గాని ఎవరు కూడా ఆయన ప్రతిఘటించలేదు. కాబట్టి మరి అతని యొక్క యుద్ధ వాంఛ అలాగే ఉండిపోయింది. ఆయనతో ఎవరు యుద్ధం చేయట్లేదు కదా. సో మరి అటువంటి ఆయనకి ఒక ప్రతివాదిగా, ఒక యుద్ధం చేయగలిగేటువంటి సమర్థుడైనటువంటి వాడు ఉన్నాడు అనేటువంటి విషయాన్ని తెలుసుకొని ఎంతో ఉత్సాహంతో, నా యొక్క యుద్ధ వాంఛ నెరవేరబోతుంది,
నేను అతన్ని కూడా జయిస్తాను. ఎందుకంటే అసుర భావాలు ఉన్నటువంటి వాళ్ళ యొక్క కోరిక ఎప్పుడు కూడా భావాలు ఎలా ఉంటాయి, ఆలోచనలు అంటే, నేను ఈ శత్రువుని జయించాను, మిగిలిన వాళ్ళని కూడా నేను జయిస్తాను, నేనే అన్నిటినీ జయించేటువంటి వాడిని, నేనే భోక్తను, అన్నిటికీ నేనే భోక్తను, నేనే ఆరాధ్యుడిని, నేనే యజ్ఞాలు యాగాలు అన్ని చేయగలుగును అనేటువంటి భావనలో ఉంటారు వారు. సో కాబట్టి ఇక్కడ వరుణుడు చెప్పినటువంటి ఆ భగవంతుడి అవతారాన్ని కూడా నేను జయించగలను అనే భావంతో ఉన్నటువంటి వాడు. సో దానవులు ఆ విధంగానే ఉంటారు. ఎందుకంటే వాళ్ళకి ఏది మంచి ఏది చెడు అనేటువంటి భావాలు విచక్షణ జ్ఞానం ఉండదు కనుక. సో కాబట్టి ఆ దానవుడు ఎంతో సంతోషపరుతూ ఇక్కడ చెప్తున్నాడు, మిగుల ఉత్సాహపూరితుడయ్యను. ఎంతో ఉత్సాహపూరితుడయ్యాడట. విష్ణువుతో యుద్ధం కావించుట ద్వారా అతడు కుక్కలకు నక్కలకు రాబందులకు ఆహారం కాగలడని వరుణుడు భవిష్యత్తు పలికినప్పటికినీ ఆ దానవుడు మాత్రము యుద్ధము చేయుటకై శ్రీహరిని వెదుకుటయందు పరమ ఉత్సాహమును గూడియుండెను అని చెప్తున్నారు. ఎందుకంటే ఆ వరుణదేవుడు హెచ్చరించాడు. సో విష్ణువు దగ్గరికి వెళ్ళు, నువ్వు ఆయనతో యుద్ధం చేయగలడు, ఆయన నీ మదాన్ని అణిచి నిన్ను శాశ్వత నిద్రలోకి రణరంగంలో పంపిస్తాడు. అప్పుడు నీ చుట్టూ కుక్కలు నక్కలు అంటే జంతువులన్నీ చేరుతాయి అనేటువంటి ఉద్దేశంతో కుక్కలు చేరుతాయని చెప్పాడు. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, కుక్కలు నక్కలు రాబందులకు ఆహారంగా కాగలడని ఆ వరుణదేవుడు హెచ్చరించినా కానీ యుద్ధ వాంఛతో ఉన్నటువంటి ఆ అసురుడు ఆ శ్రీహరిని వెతకడంలోనే ఉత్సాహాన్ని కనబరుస్తూ ఉన్నాడు. ఆ వరుణదేవుడి యొక్క మాటలను లక్ష్య పెట్టలేదు అని చెప్తున్నారు. ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, దానవులు అల్పబుద్ధి కలవారైనందున అజితుడు అంటే ఎన్నడూ కూడా జయింపబడని వాడు, ఎవ్వరి చేత జయింపబడని వాడు. ఎందుకంటే మనకి భగవద్గీతలో అర్జునుడు పలుకుతాడు, బ్రహ్మ ఆయనకు సమానులు కానీ ఆయన కంటే ఉన్నతులు కానీ మరెవరూ లేరటువంటిది. సో కాబట్టి ఆయన్ని జయించేటువంటి వాడు ఎవడు లేరు. అందుకే భగవంతుడు ఆ విష్ణు భగవానుడు అజితునిగా కూడా పేరు కాంచినటువంటి వాడు. సో మరి అటువంటి ఆ అజితుడు అంటే ఎన్నప్పుడు ఇతరుల చేత జయింపబడని వాడు. ఆయనే జయిస్తాడు కానీ ఇతరుల చేత ఆయన జయింపబడడు కదా, ఆయన ఎవరు కూడా జయించలేరు. సో కాబట్టి మరి అటువంటి ఆయన గురించి ఈ అల్పబుద్ధి కలిగినటువంటి దానవులు తెలుసుకోలేరు. కనుకనే ఆ విష్ణువుతో పోరాడుటకు వాళ్ళు తెగిస్తూ ఉంటారు. ఎందుకంటే వాళ్ళు ఆ బ్రహ్మ శివుడు ద్వారా పొందినటువంటి వరహాల గర్వంతో అల్పులు వాళ్ళు పొందినటువంటి ఆ వరం ద్వారా నాకు మరణం ఉండదు అనే భావనలోనే ఉంటారు. ఆ హిరణ్యాక్షుడు కానీ హిరణ్యకశిపుడు కానీ ఇంకా అసురులు ఎవరైనా కానీ వారు పొందినటువంటి ఆ వరాల ద్వారా నేను ఇతరులను జయించగలను అనేటువంటి భావనతోనే ఉంటారు తప్ప ఆ విష్ణువుని వారు ఎప్పుడు కూడా జయించలేరు అనేటువంటి విధం వారు తెలుసుకోలేరు. దానికి కారణం ఏంటంటే వాళ్ళు మందమతులు, అల్పబుద్ధి కలవారు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఇక్కడ శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. సో నెక్స్ట్ మళ్ళీ కంటిన్యూ చేద్దాము. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. శాంతిసుధ మాత. హరే కృష్ణ. హరే కృష్ణ. శాంతిసుధ మాతాజీ. ఓకే, 1 minute. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. ఒక్క నిమిషం. శాంతిసుధ మాతాజీ పోయింది కదా. ఇది కూడా పని చేయనట్టున్నది.